কিতা বা? তুমি অত বেজার কেনে? 15 দিন ধরি তুমারে তো পাইয়ার না দেখি। কিতা অইছে? না বেটা, আমিও তো তোরে আইজ 8-10 দিন থাকি পাইয়ার না। ই আখতা ধরি গরিবর দুয়ারো বসির পাড়া। ও তো আমারে বইস করিলায়। আমি বইস নি কুনু? তুই তো হকলতাত রাগ করস রে বেটা। আমি একটা জিনিস দেখছি, তোরে যুদি গরিবর দুয়ারো আত্তির পাড়া কইলে বড় খুশি অস, তোরে বাঘর বাইচ্চা কইলে খুব খুশি অস। অয়, বাঘর বাইচ্চা তো খুশি অইমু। আর ছাগলর বাইচ্চা কইয়া আর রে বাবা যে রাগ করস, বসির পাড়া আত্তির পাড়া, বইস আর আত্তি তো পশু পশু। ইনো খুশি অওয়ার ইটা ধরিও না রে বাবা। হঠাৎ তুমি ভুল ধরো। মানে উঠো। হ্যাঁ, কও। এবার যাইতাম আমি, ও যে ভালোবাসা দিবস নানি? পার্কো যাইতাম ঘুরানি। পার্কো যাইতে? অয়। তো মামুর মন খারাপ, জিকাইছে নি পার্কো যাইতে? হ্যাঁ, মন খারাপ কেনে? মন খারাপ, ও দরজা লাগাইল দেখছত না নি? অয়, এখানে দরজাটা বন্ধ দেখিয়া, কিতা অইছে? তোর মামির লগে কইয়ার আমি কদিন থাকি, ও পার্কো যাইতা পাখানি। তো যাও না, বালা তো, আমিও তো পাখানি যাইতাম। ও, ইখান তো আমারও কথা। দর্শনীয় স্থান কার মনো নাই যে তার বউ বাইচ্চা লইয়া গিয়া দেখতো, হকলরও মনো আছে। অয়। কিন্তু তাইরে বুঝাইলাম যে এখনকুর যে পরিবেশ অইছে, যে অশ্লীলতা, এই জাগাগুলা বউ বাইচ্চা লইয়া গিয়া দেখিয়া আওয়া সম্ভব নি, মান ইজ্জত বাঁচানি যাইবো নি? হকলতাত তুমি ভুল ধরো। দর্শনীয় জাগা দেখা যাইতাম, মামিয়ে যাইতা, আমরা যাই না নি, হকল যাই না নি, তুমার ইনো অত সমস্যা কিতা গেল? খালি জ্ঞান দেখাস রে বা। আমি তোরে কইছি দর্শনীয় স্থান গিয়া দেখতাম না, আমার জানে কয় বউ বাইচ্চা লইয়া গিয়া দেখতাম দর্শনীয় স্থান, কিন্তু অখান বুঝাইছি এখন যে পরিবেশ অইছে ইনো, যে অশ্লীলতা, হুন, বউ বাইচ্চা লইয়া গিয়া ইনো মান সম্মান বাঁচাইয়া আওয়া যাইতো নায়। ইটা তো বুঝছি, এখন এর লাগি যাইতাম না নি? না, তুই যাইস না, বাদ দে, আমি যাইতাম। আচ্ছা, আও তুমার, আও, তুমি যাও আর না যাও, আগে মন ভালা অইবো, চলো বাজার থাকি ঘুরি আই, চলো। মন খারাপ করি বই রইছো করো। মামু, ঘুরানি বালা লাগে জানি। ও যে মনটা যে খারাপ আছিল, আইলাম যে দুইজনে যে ঘুরাইলাম, ও চাই বালা লাগছে না? বালা লাগে। আচ্ছা মামু, চলো রে বা, ভালোবাসা দিবসে পাখাই যাই। তোরে আমি যা কইছি আসলে তোর বালা লাগে কইছি। বুঝিয়ার তো আমার বালা চাও তুমি। আমার কথা হুন, ওই যে ভালোবাসা দিবস, আমি তোরে না করছি কিতা লাগি তুই বুঝ। যেমন ও দেখিস তো ভালোবাসা দিবস বা বিভিন্ন দিবস ও যে রাইত আতশবাজি করা অয়, বোম ফুটানি অয়, বোমা টোমা ঠাস ঠুস করিয়া কুটি কুটি হুরুতা বউত খাল অই যাইন গি, অসুস্থ অই যাইন গি, অসুস্থ মাইনষর আরো ক্ষতি অয়। তো এগু দুগু খাল অইলে কিতা অইছে? এর লাগি মাইনষে মজা করতা না? ও অইলো তোর চিন্তা, বুঝছত নি? আর অইছে কিতা, তুই ই দায়ভার নিবে নি? কিতা দায়ভার, বুঝছত নি? যেমন ধর, ও যে ভালোবাসা দিবসো যে পরিমাণে অশ্লীলতা করা অয়, দেখস না নি প্রতি বছর দেখা যায় ভালোবাসা দিবসর বছর দিন পরে, 6 মাস পরে, 8 মাস পরে খালো দেখা যায় কুটি কুটি নবজাতকর লাশ ফালাইল, তোর দুখ লাগে না? পলিথিন দি, কোন পলিথিন দি বেড়াইল দেখা যায় লাশ ফালাইল, বস্তা দি লাশ বান্ধিয়া ফালাইল, কমেটো লাশ ফালাইল। আর কইও না। এরপরে পাইপর ভিতরে লাশ ফালাইল, কুটি কুটি হুরুতার, তোর দুখ লাগে না নি ইতা? ও তো ওটা থাকি তুই তার সূত্রপাত, তুই তারে সহযোগিতা করে। ইটা অইবো, ইটা ওর, ইটা ও সবসময় দেখি আইছি। সবতার দায়ভার তুই নিবে নি তোর কান্দো? তো এর লাগি মজা, ইটা মানে ভালোবাসা দিবস, মজা। তুমি হঠাৎ ভুল ধরো। তুই যে সাথা কর রে বা, আমি, তুই খালি ও ফেস লাগাস, আমার মাত তোর কিতালে সহ্য অয় না, বুঝছত নি? তার ও, কিতার খবর? ভালা আছো নি? ভালা। হুনিয়া আইলাম, মামু ভাইগনা এখানো ভালোবাসা দিবসো যাইতা প্ল্যান কররায়। ভালোবাসা দিবস? আমি নি? হুনলাম তো ওলা। কে কইছে? মামু ভাইগনা যাইতায়, খবর পাইলাম। আমি তারে বুঝাইয়ার, আমি নাকি এইডস রুগী। ও ভাই, ও ভাই। আমি এইডস রুগী, আমার উপর ভালোবাসা দিবস যাইতাম, কত বড় পাগল দেখো। ওই যে চলো। এখন যাও কি বাড়ি? এরে, চাক্কা এখান যে মিছা মাতি আইলা এখন। তুমি কইলা তুমার এইডস বেমার, খানো? কুন দিন তুমার বেমার আছিল? একদিনও ডাক্তারো যাইতে দেখছি না। আমারে তো কইলায় না কুনুদিন। আমি তুমার লগে চলিয়া যুদি আমি জানি না তুমার এইডস বেমার, মিছা মাত মাতলায় কেনে বেটার লগে? তোরে কথা ভাঙ্গিয়া কওয়া লাগে রে বেটা। ভাঙ্গিয়া কইবায় না নি? তুই তো বুঝছস না। আমি কই তোরে, এইডস বেমার কইছি কিতা লাগি? মান ইজ্জত বাঁচাইতে গিয়া আমার অউ পথ ধরা লাগছে। কিলা জানোস নি? কিতার লাগি? আমার বাড়ির আশেপাশে যে কয়েকগু দুষ্টা ফুয়াইন আছে, ইতাও মুষ্টিমেয় কয়েকগু। আচ্ছা। আমি 15 দিনে একবার যাইতাম পারি না বাড়িত। আমার বাড়ি একলা। এখন যদি আমি এইডস বেমার, যদি ইতা ফুয়াইন্তে যদি হুনইন আমার এইডস বেমার, তে আমার বাড়িত তোর মামি আছইন। আমার বাড়িত হামানি দূরের কথা, তোর মামিরে দেখলে অন্তত 200 হাত দৌড়িয়া গিয়া পড়বা। ডিস্টার্ব করা তো দূরের কথা। আল্লাহ, বাবা, তোমার কত বুদ্ধি নি? অত বুদ্ধি না, তুমি ঘুমাও কিলা রাইত? এখন তুই যা। যাইতা কি? ও, তুই যা। আল্লাহ, এখন হুনাইছো আল্লাহ। রেডি নি? Ready, ready, ready. এখনকুর পোস্ট অইবো 2022। ওকে, ওকে। আপনে যেলা কইবা, আমি ওলা তুলবো। 2022টা অইবো ওলা। আচ্ছা, আচ্ছা। একটু তেরা কই হয়। OLA, OLA, OLA. আচ্ছা। ঠিক আছে? আচ্ছা। ও অইছে নি, অইছে নি? না, না, আমি দেখাইছি যে এক আঙ্গুল পকেটে দিয়া আঙ্গুল লড়াইতাম। অইছে নি? ও অইছে। আচ্ছা, আচ্ছা। দারুণ অইছে। আচ্ছা। আর ও ওলা প্রপোজ করবো, ওলা। ইটা আরো ভালো অইছে। OLA, OLA. এক কথায়, মানে, ফটো দেখিয়া গার্লফ্রেন্ড খুশি অইছে। ওকে, দারুণ অইছে। আচ্ছা, আচ্ছা। আর এমনে এটা? আর এইগু তো 2023 মডেল অই গেছে। ওই 23, 24, 25 সব অই যিবো। আচ্ছা, ওটা, ওটা। আচ্ছা, আচ্ছা। আইজ তো তোমারে এমনে, এমনে একটা এগে থইয়া কুনানো যাইতো নায়। না, যাই দিতাম না, এলে তো ফটো তুলতাম। ও, আপনে সুন্দর করি পোস্ট করবা, সুন্দর করি। ও জায়গা, ও জায়গা থাকে, জায়গা থাকে, জায়গা থাকে। এমনে, এমনে অইছে নি? আরে দারুণ অইছে। আমি হকলতা পারি কিন্তু। দারুণ। আপনে একটু করেন, চিন। আল্লাহ মামুনি। তুই তো হাছাউ আইছস। ডিস্টার্ব দিও না, বাবা, ফটো। দেখি, মাতইন না দে। ফটো পোস্ট অইতো। ও, হনো কত গুলি, হনো কত গুলি। কি সুন্দর জায়গাটারে ওতা নষ্ট করে রে। এমনে অইছে নি? আমার রেকর্ডে ডিস্টার্ব অর। এমনে, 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 এমনে। ও মামুরে বা, ডিস্টার্ব দিও না বা। কিতা, কিতা করো? ভালোবাসা দিবসর ফটো তুলতাম, দিতাম বা। ও তাইন কে ওতা কররা তোরে? আপনার কিতা? আমার ভাইগনা। আমার মামু। আচ্ছা, ভালোবাসা দিবস ভালো অইছে, ইটা তো মামু ভাইগনার ভালোবাসা আছে। আপনার অনুভূতিটা একটু শুনছি। আমার অনুভূতি আপনে নিতা কিনি? আমার অনুভূতি হুনতাতে হুনউক্কা। কই, আমার ইতা আপনে প্রকাশ করবা তো? অয়, অয়, পোস্ট করবো, পোস্ট করবো। অয়, অয়, আমি করমু। পোস্ট করবা। আমার অনুভূতি অইলো কি, আপনার লাখান কিছু মাইনষে, অউ দেখউক্কা, অত বড় কাপড় পিন্দিছইন, পিন্দিয়া হউ কত গুলি, হউ কত গুলি, আধা গা দেখা যার। আর অলা আপনার লাখান খালি যাও চাই, ফটো তুলতাম। ও ক্যামেরা লইয়া অউ দেখো তার পিছে পিছে ঘুরিরা, ইতারে উৎসাহ দিরা। বেটা, টাইম নাই বা, সময় নাই। এ, কইতে দে। আর অউ আপনার লাখান মাইনষে, অউ অলা, অউ বয়সীরে কিতা করইন? অতা করিয়া ভিডিও করিয়া তারারে উৎসাহ দিলা। খানো গেলো, খানো খাইলো, আইজকুর এই যে পরিবেশটা অত সুন্দর জাগাখান রে, হউ দেখো কি অশ্লীলতা করিয়া জাগাখানরে কি অসুন্দর ইয়ে কররা। জাগাখানরে কিতা করছইন, কি সুন্দর জাগাখান রে। ইতা আপনার লাখান মাইনষে উৎসাহ দিরা, আরো অনুভূতি অইলো গিয়া। আপনার লাখান দুই চাইরজন মাইনষে, অউ আমার লাগা বাড়ির 16, 17 বা 18 বছর বয়স অইবো, উঠতি বয়সে দুই তিন করে, তারা অত বড় কাপড় পিন্দন করি, তারে ছবি তুলতে তুলতে সারা বিশ্বত দিছইন ভাইরাল করিয়া। এখন অইছে কিতা, হকলটি অগুইন্তর পিছে পিছে ক্যামেরা লইয়া ঘুরইন। ইগিয়ে খানো নখ কাটিলো, ইগিয়ে খানো বাথরুমো গেলো, গোসল করলো, কুন নদীত গিয়া গোসল করে? তোমার কিতা অইছে? এই কিজাত সাবান মাখে? কও শেষ, অউ শেষ। কিজাত তেল মাখে? ইতা করিয়াও যে উৎসাহ দিরা, ইতা ঠিক নায়। আইজকুর ভালোবাসা দিবস কিতা, অউ অখান নিও না আইয়া অউ আধা কাপড় খুলিয়া, আধা পিন্দিয়া অউ নাচি, তার অতার ঢং তামাশা করতা, অতা নি। ফটো এখান তুলাত আইছি, আইজ ভালোবাসা দিবস, ফটো তুলতাম না নি? কথার মাঝে খালি ভুল ধরাই। এ মাতিস না, তাবড়াই লিমু। তাবড়াই লিমু। তাবড়াই লিমু কইলাম। ডিস্টার্ব। আমার অনুভূতি শেষ নি? ওই শেষ আমার অনুভূতি। আচ্ছা, আমার দুইখান কথা আছে, আমি ভিডিওটা অফ করিয়ার। আচ্ছা, অফ করিয়া কইলাউক্কা আপনে। হুনউক্কা, অউ যে ভিডিও করিয়ার আমি, অউ মোবাইলটাউ অইলো মনো করইন আমার পুঁজি আর। ওটা দিয়া ছবি উবি তুলিয়া মানষরে যে ভিডিও করিয়া দিই। আমার ফটো তুলইন। বাহ, আমার মামুর লগে আমি মাত শেষ করিলাই। আচ্ছা। ইটা দিয়া আমি রুজি করি খাই, আমার হুরুতারে খাওয়াই। এখন এই ছবি, এই ভিডিও যেরা আমারে দি তুলায়, তারা কুন কাজে লাগায়, কুন কাজে নিয়া ছাড়ে, বালা কাজে ছাড়ে, না খারাপ কাজে ছাড়ে, আমি তো জানি না। কিন্তু আজকে মামু, আপনার কথায় বুঝতে পারলাম যে এই কাজর পয়সা আমার হুরুতারে খাওয়াইলে আমার হুরুতাও বালা অইতো না। ওটা বাদ আমি আইজ থাকি চাইও আমারে কোনোদিন আর ইটাত লাগাইবায়। আইজ থাকি আমি ইটা বাদ দিলাইলাম। আর আমি যাই আর কি। তুমি যা। ও।